హలో మాస్టరు, ఈ రోజుల్లో అసలు ఫ్రీగా ఏమన్నా వస్తుందా? ఏమీ రావట్లేదు. అది కూడా టూరిజం బాగా డెవలప్ అయిన గోవా లాంటి ప్లేస్లో ఫ్రీగా ఏదైనా దొరుకుతుంది అని అనుకోవడం ఒక భ్రమ. కానీ మిమ్మల్ని గోవాలో ఒక బోట్ ఎక్కించి ఫ్రీ ఆఫ్ కాస్ట్లో ఒక ఐలాండ్కి రీచ్ అయ్యేలా చేస్తాను. అది మీకు వెహికల్ ఉంటే కూడా ఫ్రీయే. 2 వీలర్ వేసుకుని కూడా మీరు ఈ బోట్లో వెళ్ళొచ్చు. 4 వీలర్ ఉంటే 10 రూపీస్ పే చేయాలనుకోండి. సో మీరు ఇలా 10 మినిట్స్ బోట్ రైడ్ని ఎంజాయ్ చేసుకుంటూ ఒక అద్భుతమైన ఐలాండ్కి రీచ్ అవుతారు. దాని పేరే చరావ్ ఐలాండ్. సో ఇక్కడ ఎవ్రీ 5 మినిట్స్కి ఒక బోట్ వస్తుంది మిమ్మల్ని ఎక్కించుకోవడానికి, మళ్ళీ డ్రాప్ చేయడానికి. సో మీరు ఎన్నిసార్లు కావాలంటే అన్నిసార్లు ఈ రైడ్ని ట్రై చేయొచ్చు. సో వెహికల్స్ వస్తున్నాయి కదా అలాగా. సో స్కూటీతో ఆర్ లేదంటే 4 వీలర్తో మేము ఈ బోట్ ఎక్కలేము అనుకుంటే మీరు క్యాజువల్గా కూడా ఎక్కొచ్చు. అండ్ మీ వెహికల్ని ఫ్రీ ఆఫ్ కాస్ట్లో అక్కడే పార్క్ చేయొచ్చు కూడా. సో వెహికల్తో వస్తే బెనిఫిట్ ఏంటంటే ఐలాండ్లో ఉండే కొన్ని ప్లేసెస్ని కూడా ఎక్స్ప్లోర్ చేయొచ్చు. సో ఫైనలీ మనం ఎందుకు ఇక్కడికి వచ్చాము అంటే ఒక అద్భుతమైన బర్డ్ శాంచురీని చూడడం కోసం. దాని పేరే డాక్టర్ సలీం అలీ బర్డ్ శాంచురీ. ఇది 2022లో ఇన్స్టాగ్రామ్లో బాగా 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 వైరల్ అయిపోయింది. ఎందుకంటే దీని లోపల ఒక వుడెన్ బ్రిడ్జ్ ఉందన్నమాట. అది చూపిస్తాను వీడియోలో, కంప్లీట్ డీటెయిల్స్ చెప్తాను. కానీ నేనైతే ఏప్రిల్ 2023న ఈ ప్లేస్ని విజిట్ చేశాను ఆఫ్ సీజన్ టైంలో. మరి సెప్టెంబర్ ఎండింగ్లో పెడుతున్నాం ఏంటి అని అనుకుంటే ఐ నో ఇట్స్ టూ లేట్. బట్ ప్లేస్ గురించి ఇన్ఫర్మేషన్ నేను తెలుసుకుని ఎడిట్ చేసి అన్నీ చేసేపటికి ఇంత టైం అయింది. మీరు ఎప్పుడు చూసినా పర్లేదు, గోవా వెళ్ళినప్పుడు మస్ట్ విజిట్ ప్లేసెస్లో ఇది ఉంటుంది కాబట్టి యూస్ఫుల్ ఇన్ఫర్మేషనే ఉంటుంది. సో వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు వాచ్ చేసేయండి. ప్రస్తుతానికి ఇక్కడ ఎలాంటి బర్డ్స్ లేవు. ఆ విషయం నాకు ఇక్కడికి రాకముందే తెలుసు. అండ్ ఈవెన్ ద ఫేమస్ వైరల్ బ్రిడ్జ్ ఏదైతే ఉందో అది కూడా ఏదో రెనోవేషన్ చేస్తూ ఉన్నారు. ఆల్మోస్ట్ 3 months నుంచి అదే ఉంది. అండ్ ఇక్కడికి వచ్చిన తర్వాత నోటీస్ అంటే టికెట్ తీసుకునే కౌంటర్ ఉంటుంది కదా, అక్కడ పెడుతున్నారనమాట. ఓన్లీ టికెట్ తీసుకోవాలి అనుకుంటే 100 రూపీస్ పర్ పర్సన్. అది కూడా స్పెషల్లీ క్యాషే అయి ఉండాలి. సో నో జీపే ఆర్ సంథింగ్ ఏది అలౌ లేదు. బట్ స్టిల్ ఇక్కడ నేచర్ చాలా అద్భుతంగా ఉంటుంది కాబట్టి దాన్నన్నా చూద్దాం, ఇంత దూరం వచ్చాం కదా అని ఫిక్స్ అవ్వడం జరిగింది. అటు సైడ్ మొత్తం వాటరే ఉంది, అంటే లైక్ మొత్తం బోటింగ్ అవన్నీ చేయడానికి. ఈవెన్ దో ఇది పీక్ సమ్మర్ అయినా కానీ చెట్లన్నీ కూడా చాలా గ్రీన్గానే కనిపించాయి. చూడ్డానికి ఏదో ఒక అడవి లోపలికి వెళ్తున్నట్టు అనిపించింది. సో అది మొత్తం బాగా వెట్ ఉండే ప్లేస్, మీకు అర్థమై ఉంటుంది. ఐలాండ్స్ అంటేనే అలాగే ఉంటాయి. కొన్ని రాళ్ళు లాంటివి వేసారు మనం నడవడానికి. సో ద వైరల్ ఫేమస్ ఇన్స్టాగ్రామ్ బ్రిడ్జ్ ఇదే అనమాట, వుడెన్ బ్రిడ్జ్. మీకు కనిపిస్తుంది కదా. సో చాలా చాలా అద్భుతంగా ఉంటుంది రీల్స్లో చూసినప్పుడు. ఈవెన్ లైవ్లో కూడా బాగుంటుంది. బట్ చాలా నెలల నుంచి ఇది క్లోజ్ చేసేసారు అనుకుంటా. సో మెయింటెనెన్స్లో, రిపేర్ వర్క్లో ఉందని చెప్పారు. సో ఇది ఎప్పుడు నేను వెళ్ళింది ఏప్రిల్లో. నేను ఇప్పుడు వీడియో ఎడిట్ చేస్తున్నప్పుడు రివ్యూస్ అండ్ మిగతా వాళ్ళు వెళ్ళిన ఇన్ఫర్మేషన్ కూడా తెలుసుకున్నాను. ఇప్పటికీ అది ఇంకా కన్స్ట్రక్షన్లోనే ఉంది, రిపేర్ కండిషన్లోనే ఉంది. 6 months మరి ఒక చిన్న వుడెన్ బ్యాంబూ స్టిక్ ది చేయడానికి బ్రిడ్జ్ కడుతున్నారా లేకపోతే ఏం చేస్తున్నారా, నిజంగా ఈ ప్లేస్ని మెయింటైన్ చేస్తున్నారా అని అయితే నాకు ఇప్పుడు అనిపించింది. సో ఎంట్రీ టికెట్ 100 రూపీస్ మనం పెట్టి లోపల వెళ్తున్నప్పుడు దానికోసమే కదా చాలామంది కూడా వెళ్ళేది. సో అంత టూ మచ్ ప్రైస్ తీసుకున్నప్పుడు ఇట్ షుడ్ బి మెయింటైన్ అని నాకు ప్రెజెంట్ అనిపించింది. బట్ ఆ మూమెంట్లో అయితే అప్పుడు లేదు అని అనుకున్నాను, కానీ 6 months తర్వాత కూడా లేదు అంటే డిసప్పాయింటింగ్ థింగే. నేను అలా ప్రశాంతంగా ఆ చెట్ల మధ్యలోకి వెళ్ళి నడుస్తూ ఉన్నాను. నేను వెళ్ళింది ఆఫ్టర్నూన్ టైం, అంటే లైక్ ఆల్మోస్ట్ 2 o'clock 3 o'clock ఆ టైంకి అనమాట. ఇఫ్ యు ఆర్ విజిటింగ్ దిస్ ప్లేస్ ఎర్లీ మార్నింగ్ వెళ్ళండి, అట్లీస్ట్ కొన్ని బర్డ్స్ అన్న కనిపిస్తాయి. ప్రస్తుతానికి అయితే బ్రిడ్జ్ లేకుండానే మనం నడుస్తున్నాము. సో బ్రిడ్జ్ కన్స్ట్రక్షన్ వర్క్ అన్నారు కానీ బట్ ఏమి రెనోవేట్ చేస్తున్నట్టయితే నాకు అనిపించలేదు హానెస్ట్లీ. బట్ స్టిల్ ఐఎమ్ జస్ట్ లవింగ్ దిస్ ప్లేస్. ఎందుకంటే నేచర్ ఎక్కువ ఉంది, చెట్లు అడవిలో ఉన్నాయి. పక్షులు ఏమి అంత కనిపించలేదు, ఒకటి కనిపించింది. దాని ఫోటో వీడియో తీసేలోపే అది వెళ్ళిపోయింది. అండ్ నా బ్యాక్ ఎండ్లో ఈ బ్రిడ్జ్ ఎండ్ అయ్యేది ఇక్కడ అనమాట. సో ఎగ్జాక్ట్లీ ఈ ప్లేస్లో. సో అక్కడ స్టార్ట్ అయింది అండ్ ఇక్కడ ఎండ్ అవుతుంది. వ్యూ బాగుంది. ఒకవేళ నిజంగా ఇది రెనోవేట్ చేసి స్టార్ట్ చేస్తే బాగుండు. అండ్ ఎస్పెషల్లీ నేనేం చెప్తానంటే ఎండాకాలంలో వచ్చి వేస్ట్, నేచర్ చూడడానికి ఒకవేళ బై మిస్టేక్ మీరు గోవాలో వచ్చి ఉంటే ఈ ప్లేస్ చూడండి. కానీ దీనికోసమే రావాలి అనుకుంటే మాన్సూన్ ఈజ్ ద బెస్ట్ టైం. వర్షం పడుతూ ఉంటుంటే ఈ వెదర్లో అలా వెళ్తున్నప్పుడు అమేజింగ్ ఉంటుంది కదా.
గ్రీనరీని ఎంజాయ్ చేయాలి అంటే మాన్సూన్ చాలా బాగుంటుంది, కానీ బర్డ్స్ని చూడాలి అని అనుకునే వాళ్ళు నవంబర్ టు మార్చ్ ఈజ్ అ రైట్ టైం. బర్డ్స్ వేరే వేరే ప్లేసెస్ నుంచి మైగ్రేట్ అయ్యి వస్తాయి. సో చాలా అద్భుతంగా మీరు ఎర్లీ ఇన్ ది మార్నింగ్ లేదంటే సన్సెట్ టైంలో వచ్చినప్పుడు ఎక్కువ బర్డ్స్ని చూసే అవకాశం ఉంటుంది. ఇక్కడ రకరకాల బర్డ్స్ మనకి కనిపిస్తాయి ఎర్లీ అవర్స్లో. సో నేను ఇప్పుడు సమ్మర్ టైంలో వెళ్తేనే నాకు కొన్ని కనిపించాయి, మరీ కనిపించలేదని చెప్పను. కానీ బర్డ్ శాంచురీ అంటే వి ఎక్స్పెక్ట్ ఎ లాట్ కదా, అంతా అనిపించలేదు. అండ్ ఈ ప్లేస్కి మీరు రీచ్ అవ్వాలి అంటే గూగుల్ మ్యాప్స్లో డైరెక్ట్గా డాక్టర్ సలీం అలీ బర్డ్ శాంచురీ అని పెడితే ఒక లొకేషన్కి రీచ్ అవుతారు. అక్కడ లోకల్ వాళ్ళు అడిగితే బోట్ ఎక్కి వెళ్ళాలి అని చూపిస్తారనమాట. ఇట్స్ సో ఈజీ, పెద్ద రాకెట్ సైన్స్ ఏం కాదు ఈ ప్లేస్కి రావడానికి. అది కూడా నేను వీడియోలో ఇలా వెళ్ళండి అలా వెళ్ళండి ఇది చేయండి అది చేయండి అని అంత ఎక్స్పెక్టేషన్స్ పెట్టుకోవద్దు. నేనైతే అలా నడుస్తున్నా. ఆల్మోస్ట్ ఇది 1 కిలోమీటర్ అని అంటారు, బట్ నాకు ఇది 1.5 కిలోమీటర్ వే వరకు నేను నడుస్తున్నట్టు అనిపించింది. మేము తప్ప ఎవ్వరు లేరు, బట్ అది కూడా బాగుంది. ఎక్కువ మంది జనాలు ఉన్నా కూడా ఒకళ్ళు వెళ్తూ ఉంటారు, అదే వేలో వస్తూ ఉంటారు. మేబీ అలా నాకు నచ్చదు, నాకు ఇలా పీస్ఫుల్గా ఉంటేనే ఇష్టం. చుట్టూ మాన్గ్రూవ్స్లో నడుస్తూ ఉంటే చాలా బాగుంది. యాజ్ ఎ సెడ్ ఎర్లియర్ బర్డ్స్ ఏం కనిపించలేదు, బట్ ఈ ప్లేస్ని నేచర్ని ఎంజాయ్ చేయడానికి అయితే బాగుంది. కొన్ని బోట్స్ కనిపిస్తున్నాయి చిన్న చిన్నవి. మీకు వినిపిస్తుందా సౌండ్స్? ఎక్కువ క్రౌడ్ లేరు, మేబీ బర్డ్స్ అవేం లేవు కాబట్టి ఎక్కువ జనాలు కూడా కనిపించలేదు. మన తెలుగు ఒక టెక్ వ్లాగర్ కనిపించారు, వాళ్ళ ఫ్యామిలీతో వచ్చారు. చాలామంది తెలుగు వాళ్ళు గోవాలో ఉన్నారు. ఈవెన్ దో ఇట్స్ ఎ డ్రై సీజన్, బట్ చాలామంది తెలుగు వాళ్ళని చూసాను. చాలా అంటే చాలా, ఆల్మోస్ట్ నేను ఇక్కడ 10 days ఉన్నాను. సో లాస్ట్ కొన్ని డేస్ బిఫోర్ నేను ఈ ప్లేస్ని విజిట్ చేస్తున్నాను అనమాట. సో ఈ 10 daysలో చాలామందిని చూశాను తెలుగు వాళ్ళని. అండ్ ఇక్కడికి వెళ్ళి రూట్స్ బాగా కనిపిస్తున్నాయి. నా గోప్రోని నీళ్ళల్లో పెట్టడం చెయ్యాలా వద్దా అని ఆలోచిస్తున్నా. బికాజ్ ఇక్కడేం పెద్ద ఫిషెస్ అవేం లేవు, బట్ స్టిల్ ఎందుకో అదా సరదా చూస్తా. ఒకవేళ పెడితే డెఫినెట్లీ ఆ క్లిప్ కూడా యాడ్ చేస్తాను. సార్ చూడండి, రూట్స్ అన్నీ కూడా రకరకాలుగా ఉన్నాయి. మాన్గ్రూవ్స్ ఎప్పటి నుంచో కయాక్ చేయాలి అనేది నాకు చాలా ఇష్టం, కానీ దగ్గర నుంచి చూడడం ఇదే ఫస్ట్ టైం అనుకుంటా. ఓవరాల్గా గోవాలో 43+ ఐలాండ్స్ ఉన్నాయి, కానీ అన్నిటికల్లా పెద్ద ఐలాండ్ చొరావ్ ఐలాండే. ఇది నాకు ఇంట్రెస్టింగ్గా అనిపించింది. ఈ బర్డ్ శాంచురీలో 400 స్పీషీస్ ఆఫ్ బర్డ్స్ ఉన్నాయి, బోత్ రెసిడెంట్ అండ్ అలాగే మైగ్రేటరీ బర్డ్స్ అనమాట. ఇందులో కొన్ని ఇంపార్టెంట్ స్పీషీస్ వచ్చేసి కింగ్ ఫిషరు, హెరాన్స్, ఎగ్రెట్స్, కైట్స్, ఆస్ప్రేస్ అండ్ ఇలా చాలా చాలా, కొన్నిటి పేరు కూడా తెలీదు. అండ్ అక్కడ ఉండే కొన్ని మట్టిలో మనకి ఒక రకమైన ఫిషెస్ అండ్ అలాగే కొన్ని కైండ్ ఆఫ్ ఇన్సెక్ట్స్, వాటి పేర్లు కూడా కొంచెం మనకి చూస్తే ఇవి కూడా ఇక్కడ ఉన్నాయా అని అనిపిస్తూ ఉంటుంది. సో అది వచ్చేసి వేరే వాళ్ళ క్లిప్ అనమాట. మాన్సూన్లో వ్యూ ఎలా ఉంటుందో బ్రిడ్జ్ అనేది చూపించాను. చూడ్డానికి ఈ ప్లేస్ చాలా మెస్మరైజింగ్గా ఉంది. నేచర్ని ఇష్టపడే వాళ్ళకి ఈ ప్లేస్ బాగా నచ్చుద్ది. తను స్టార్టింగ్ నుంచి చెప్తూనే ఉన్నాడు, అంటే లైక్ ఏం ఉండదు నేచర్ అని, బట్ స్టిల్ ఇది ఇక్కడికి వెళ్ళి టాప్ వ్యూ చూద్దామంటే ఇది కూడా క్లోజ్. ఇక్కడ ఒక పెద్ద టవర్ లాంటిది ఉంది, అంటే లైక్ ఎక్కేది స్టేర్ కేస్, బట్ స్టిల్ అది కూడా క్లోజే. అండ్ ఈ ప్లేస్ అయితే చూడొచ్చు, బికాజ్ 100 రూపాయలకి ఇంత అద్భుతమైన ప్లేస్ మనం చూడడానికి పాసిబిలిటీ ఉంది. ఇన్ని డిఫరెంట్ చెట్లు ఇవన్నీ అంటే వర్త్ ఇటే. కాకపోతే ఇన్ సీజన్ వస్తే జస్ట్ ఇమాజిన్ ఇంకెంత బాగుంటుందో.
అండ్ ఈ ట్రైల్ అయితే ఇంకా చాలా అద్భుతంగా ఉంది. ఎవరు లేరు, ఇదంతా మేము నడుస్తున్నట్టే ఉంది నా ఫ్రెండ్స్. మళ్ళీ ఇదంతా రిటర్న్ నడవాలి. ఆల్మోస్ట్ ఇది 2 కిలోమీటర్స్ ఉందనుకుంటా. బర్డ్ సౌండ్ వినిపిస్తున్నాయి. ఓన్లీ థింగ్ ఏంటంటే జనాలు ఎక్కువ మంది లేరు కదా, పాములు ఏమైనా వస్తాయని భయం వేస్తుంది. ఇక్కడ కొన్ని ఉన్నాయి, ఇవి నార్మల్గా మట్టి అలా ఉందా లేదంటే అవి పుట్టలో కూడా అర్థం కావట్లేదు నాకు. అమ్మ బాబాయ్, ఇవన్నీ పాము పుట్లా కానీ అలాగే ఉన్నాయేంటి? సడన్గా పాములు వస్తే నేను పరిగెత్తలేను ఇప్పుడున్న సిచ్యువేషన్స్కి. గోపురంలో ఛార్జ్ కూడా అయిపోయింది, ఇంకెక్కువ రికార్డ్ చేయలేను. అంటే లైక్ స్టార్ట్ చేసాం కదా, ఎండ్ వరకు వెళ్దాము అని అనుకుని వెళ్తున్నాను అంతే. ఫైనలీ చాలాసేపు నడిచిన తర్వాత ఒక ఎండ్ పాయింట్ వచ్చింది. బాగుంది చూడ్డానికి అండ్ సాటిస్ఫైగా కూడా ఉంది. ఎందుకంటే ఏదైనా స్టార్ట్ చేసిన తర్వాత ఎండ్ చేస్తేనే కలిగే ఆనందం అప్పుడప్పుడు బాగుంటుంది అనమాట. యూ వాంట్ టు సీ ది ఎండ్ పాయింట్? వావ్, అటంతా మాన్గ్రూవ్స్, అటు పొడుగంతా మాన్గ్రూవ్స్ ఇంకంతా. బట్ ఈ పార్క్ అయితే ఇక్కడితో ఎండ్. బర్డ్ శాంచురీ ఇక్కడితో ఎండ్. కనిపిస్తుందా లాంగ్ వ్యూలో? అదంతా మాన్గ్రూవ్సే. అండ్ ఇటు కనిపిస్తుందా? ఇదంతా కూడా మాన్గ్రూవ్స్. మొత్తం బాగుంది. కొంచెం ఇడికి వచ్చి వెళ్ళిపోతుంది. దట్స్ ఆల్ ఫర్ టుడేస్ వీడియో గైస్. అంటే ఈ ప్లేస్ మీకు నచ్చితే వీడియోస్లో నేను కొన్ని రికార్డ్ చేశాను, అన్నీ కాదు. సో నేచర్ అనేది ఎప్పుడు బాగుంటుంది, బోర్ కొట్టని ఒక ప్లేస్ అనమాట. సో డెఫినెట్లీ మీకు టైం ఉంటే కనుక ఈ ప్లేస్ అయితే చూడడానికి రండి. ఇన్ సీజన్ వస్తే ఇంకా చాలా బాగా నచ్చుద్ది మీకు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. అండ్ మీకు ఏమైనా అనిపిస్తే మిగతా థింగ్స్ అన్నీ లెట్ మీ నో ఇన్ ది కమెంట్ సెక్షన్. బాయ్. చాలా పీస్ఫుల్గా, ప్రశాంతంగా మీరు మాత్రమే ఒక ప్లేస్లో కూర్చుని ఆ చుట్టూ ఉండే నేచర్ని ఆస్వాదిస్తూ ఒక అద్భుతమైన సన్సెట్ నుంచి వచ్చే రేస్ని మీరు ఫీల్ అవుతుంటే బాగుంది కదా. ఇలాంటి అవకాశాలు చాలా రేర్గా వస్తూ ఉంటాయి, కానీ ప్రజెంట్ నేను చేసేది అక్కడ అదే అనమాట. ఐఎమ్ జస్ట్ ఎంజాయింగ్ ఇట్. చెప్పడం మర్చిపోయాను, ఈ ప్లేస్లో మీరు బోట్ రైడ్స్ కూడా చేయొచ్చు, అంటే ఆ శాంచురీ లోపల నుంచి. సో అది ఎంట్రీ టికెట్ దగ్గరే మీరు మనీ పే చేస్తే మీకు ఆ పాసిబిలిటీ ఉంటుంది. మేము వెళ్ళింది ఆఫ్ సీజన్ కాబట్టి అప్పుడు ఎలాంటి ఫెసిలిటీస్ లేవు. మేబీ మీరు వెళ్ళినప్పుడు ఉంటే కనుక ట్రై చేయండి, చాలా బాగుంటుంది. అండ్ ఫ్రీగా వచ్చే ఆ బోట్ రైడ్ ఏదైతే ఉందో అది ఎక్కేసి సన్సెట్ని చూస్తూ అలా నా డే నార్త్ గోవాలో ఎండ్ అయింది విత్ సో మచ్ ఆఫ్ పీస్. సో వీడియో నచ్చితే షేర్ చేయండి అండ్ కమెంట్ చేయండి అండ్ డూ వాచ్ మై అదర్ వీడియోస్ ఆల్సో.